자, 오늘 말씀은 로마서를 또 읽어 나가다가 말씀을 같이 은혜를 받고 은혜를 나누기를 원합니다. 좀 구조적으로 생각을 해봤어요. 인풋, 입력이 있고요, 출력이 있어요. 입력, 출력. 자, 여기다가 입력을 시킵니다. 입력을 시키면 여기다가 쌓여 있다가 그리고 여기서 이제 출력해 날아가는 거예요. 주유소에 가면 주유기가 있습니다. 거기에 경유가 있고 휘발유가 있어요. 경유를 누르면 경유가 나와요. 휘발유를 누르면 휘발유가 나오죠. 경유통에는 경유가 쌓여 있는 거예요. 그래서 경유가 나올 수밖에 없죠. 휘발유통에는 가솔린이 나오는 거죠, 그게. 그래서 가스통에 또 가스가 나오죠. 여기 보면 우리 입구에 나가면 오른쪽에 나가면 거기 수도꼭지가 있어요. 그 틀면 물이 나와요. 저 밑에 내려가면 정화조가 있어요. 한마디로 말해 옛말로 말하면 똥통이에요. 수도꼭지를 틀면 맑은 물이 나오고 똥통을 풀면 똥물이 나오는 거예요. 무엇이 입력되어 있느냐에 따라서 나오는 게 똑같다는 거예요. 무엇이 입력되어 있느냐에 따라서. 그 입력, 이 통이 뭐냐? 통이 오늘 말씀은 마음이라는 거예요. 내 마음의 통에다가 무엇이 입력되느냐, 무엇이 쌓여 있느냐, 무엇을 담느냐에 따라서 나가는 게 크게 나간다는 거죠. 오늘 말씀에 오늘 말씀의 제목은 이 마음의 입술에 마음과 입술에 무엇이 있어야 되느냐라고 하는 것을 말씀하는 거예요. 한번 같이 해볼까요? 마음의 입술에 무엇이 있느냐 이거예요. 한마디로 결론을 내리면 마음에 있는 것이 입술로 나간다 이거예요. 마음에 있는 것이 입술로 나가고 입으로 나간 대로 된다. 그게 오늘 성경의 핵심입니다. 자, 그러면 세 가지로 이제 대지를 나누어서 말씀을 같이 상고할 텐데, 마음에 쌓을 것이 뭐냐? 마음의 통에다가 쌓을 것이 있는데, 자, 거기 마태복음 12장 34절 37절을 같이 읽어볼까요? 자, 시작. 이는 마음에 가득한 것을 입으로 말함이니라. 선한 사람은 그 쌓은 선에서 선한 것을 내고 악한 사람은 그 쌓은 악에서 악한 것을 내느니라. 내가 너에게 이르노니 사람이 무슨 무익한 말을 하든지 심판날에 이에 대하여 신문을 받으리니 내 말로 의롭다함을 받고 내 말로 정죄함을 받으리라. 아멘. 이 말씀이 무슨 말이에요? 출력된 거, 입술로 출력된 그 말에 의해서 의롭다함을 받고 정죄함을 받는다. 그 입술로 나간 대로 열매를 딴다 이거죠. 그런데 나가기 전에 그러면 내 마음의 통에 무엇이 담겨져 있느냐, 무엇을 담았느냐 이거예요. 여러분, 저와 여러분도 오늘 말씀을 듣고 그동안에 여기 말씀만 보면 선한 것을 쌓아라, 내 마음에 선한 것을 쌓아라 그랬는데, 오늘 하나님이 원하신 선한 것을 쌓고 선한 것이 출력되는 축복의 성도가 되기를 주의 이름으로 축복합니다. 정말이에요. 그래서 이 마음에 무엇을 쌓느냐가 굉장히 중요합니다. 마음에 무엇을 쌓느냐. 자, 잠언 4장 23절 한번 같이 읽겠습니다. 시작. 무릇 모든 지킬 만한 것 중에 더욱 내 마음을 지키라. 생명의 근원이 이에서 남이니라. 자, 뭘 지키라고요? 마음을 지키라고요. 생명의 근원은 뭐라고요? 마음이에요. 마음에서 이제 마음에 쌓은 것이 입으로 나가고 출력되고 출력한 대로 이따가도 말씀드린 열매를 맺고 축복을 받게 된다는 거죠. 마음에 선한 것을 쌓아야 돼요. 한번 같이 해볼까요? 마음에 선한 것을 쌓아야 합니다.
선한 것을 쌓아야 된다. 그런데 오늘 말씀에 선한 것을 뭐라고 말했냐면 하나님의 말씀을 쌓아라. 말씀. 하나님의 말씀을 쌓아라. 하나님의 말씀을 많이 쌓는 여러분들이 되기를 주의 이름으로 축복해요. 네. 이제 가을입니다. 날씨가 아침 저녁으로 선선해져요. 보니까 저녁 때에도 이제 날씨가 너무 좋아서 아주 아름답고 멋진 계절이에요. 코로나 때문에 그런데 이럴 때 저녁 때 아침 때 제일 좋은 게 뭐냐면 주님과 더불어 같이 사색하는 거예요. 주님을 더 묵상하고 주님을 더 가까이 하고 하는 그런 시간을 가져보는 거예요. 굉장히 좋은 계절이에요. 이 가을, 이제 가을에 정말 하나님의 마음에 선한 것, 하나님의 말씀을 쌓는 여러분들이 되기를 주님의 이름으로 축복합니다. 그럼 마음의 통에다가 우리의 통에다가 무엇을 어떻게 쌓느냐? 말씀을 쌓는데 어떻게 쌓을 것인가 이거예요. 어떻게 쌓을 것인가? 어떻게 쌓는 건 두 가지 볼게요. 본대로 들은 대로. 본대로 쌓아요. 들은 대로 쌓여요. 우리 인간은 과학적인 연구 결과가 나요. 감각의 60%가 눈을 통해서 들어온다는 거예요. 모든 감각의 전체가 100이라고 하면 그 60%가 눈을 통해서 들어오는 거예요. 본대로. 학생이 친구들과 싸우다 친구를 칼로 찔러서 이제 사고를 냈어요. 그 조사를 합니다. 너 왜 그랬어? 뭐에 영향을 받은 것 같아? 결론은 영화 친구라고 하는 영화 중에서 친구를 칼로 찔르는 그 폭력 장면이 너무 많이 나오니까 그걸 보고 모방을 한 거예요. 그러니까 본대로 내 눈에 본대로 입력이 돼가지고 그것이 나간 거예요. 우리가 잘 알고 있는 맹모, 삼천시교라고 하는 게 맹자의 어머니가 맹자를 키울 때 3번 이사를 했다는 거 아니에요? 처음에 이사한 곳이 어디예요? 장례 치르는 곳, 장의사. 그러니까 맨날 뭐냐면 아이고 그 다음에 그것만 흉내내는 거예요. 어릴 때 아이고 아유 도저히 안 되겠다. 이거 못 쓰겠다. 그래가지고 맹자의 어머니가 이사를 했는데 어디 이사를 했냐 하면 그 도살장 근처로 이사를 한 거예요. 그 또 조금 가다 보니까 얘 갖고 그 고기 잡는 거 뭐 이런 거 흉내를 내고 그래. 안 되겠다. 그래서 또 어디를 갔어요? 이사를 했는데 어디로? 시장으로 간 거예요. 시장. 그래서 맨날 파요. 물건 파는 거예요. 물건 파는 거 장사 흉내를 내는 거예요. 얼마예요? 뭐 이런 것만 이거 맨날 그러니까 이것도 안 되겠다. 그래가지고 맹자 어머니가 서당 옆으로 이사를 한 거예요. 거기 가니까 글 읽는 거, 글 읽고 소리를 내서 읽고 그런 것들을 또 본받고 하다가 보니까 맹자가 이제 훌륭하게 됐다는 거예요. 그래서 맹자의 어머니가 맹자를 찌우기 위해서 3번 이사했다는 거 아니에요? 중요한 게 뭐예요? 어릴 때에 보고 어릴 때에 듣는 것이 그 인생을 결정한다는 거예요. 그러니까 무엇이 들어오고 무엇이 나가느냐, 무엇이 눈으로 들어오고 무엇이 귀로 들어오느냐 이거예요. 이거에 따라서 그 인생이 결과가 달라진다는 거예요. 여러분 여기 말씀에 한번 같이 볼까요? 오늘 우리의 마음에 하나님 마음의 말씀을 쌓아야 되는데 어떻게 쌓을 것인가 신명기 11장 18절 20절에 기록했어요. 여기 보면 이러므로 같이 읽겠습니다. 시작. 이러므로 너희는 나의 이 말을 너희의 마음과 뜻에 두고 또 그것을 너희의 손목에 매어. 어디에 매어? 손목에. 하나님의 말씀을 손목에 매어 기호로 삼고 너희 어디에 붙여요? 이마에 붙여서 미간에 붙여서 표를 삼으며 또 그것을 너희의 자녀에게 가르치며 집에 앉아있을 때든지 시를 갈 때든지 누워있을 때든지 일어날 때든지 이 말씀을 강론하고 또 내 집 문설주와 바깥문에 기록하라. 아멘. 자, 손목에 매요, 미간에 붙여요, 그 다음에 자녀에게 가르쳐요, 강론해요, 그 다음에 문설주와 문 위에 문설주와 그 다음에 바깥 문에다가
붙여놔, 기록해라. 왜 그래요? 왜? 눈에 보이는 대로, 잘 보는 대로, 많이 보는 대로 붙여놓고 봐라 이거예요. 봐라. 봐야 그 말씀이 입력된다는 거죠. 여러분, 말씀을 많이 봅니까? 하루에 얼마나 말씀을 보는 시간이 있어요? 자, 드라마 아니면 TV 뉴스 얼마나 봐요? 적어도 1시간 이상은 볼 거요. 그럼 말씀은요? 말씀은요? 쉽지 않아요. 한 절, 한 장 보기가 너무너무 쉽지 않아요. 저는 이 가을에 여러분 좀 하나님의 말씀을 더 많이 보게 되기를 바랍니다. 보는 게 뭐라고요? 입력하는 거란 말이에요. 입력. 입력하면 출력이 나오는데 그게 축복이 나간단 말이에요. 말씀이 이루어진단 말이죠. 자, 시편 1편 2절의 말씀에 우리가 잘 아는 복이 있는 사람은, 자 읽겠습니다. 시작. 복이 있는 사람은 오직 여호와의 율법을 즐거워하여 그 율법을 주야로 묵상하는, 주야로 묵상한도다. 저는 오늘 이 말씀을, 오늘 주일 이 말씀을 정리하고 또 이렇게 하기 위해서 일주일 씨름하는 거예요. 일주일을 다음 주일에는 어떤 말씀을 같이 나누지? 또 생각하고 또 찾아보고 또 한번 또 찾아보고 또 연결시켜보고 막 이렇게 하는 거예요. 이게 묵상이에요. 묵상. 자꾸 이렇게 생각하는 거예요. 여러분, 주일날 들은 말씀을요, 한번 듣고 그냥 끝나지 말고 자꾸 여러분들이 되새김질하고 자꾸 생각하고 또 생각하고 하는 여러분들이 되기를 주님의 이름으로 축복해요. 아멘? 제발 그렇게 해주시길 바라요. 여러분 잘 되기를 바라요? 그러면 그렇게 해보세요. 영원히 잘 되기를 바라면 정말 그렇게 해보시기를 바라요. 주야로 묵상하는 자로다. 그 사람이 복이 있다 이거예요. 복이 있다. 복이 있다. 자, 여호수아서 1장 8절에 한번 읽겠습니다. 여호수아 1장 8절, 이제 그 유언처럼 남기는 거예요. 모세가 여호수아에게 그다음에 남기는 거예요. 이 율법책을, 시작. 이 율법책을 내 입에서 떠나지 말게 하며 주야로 그것을 묵상하여 그 안에 기록된 대로 다 지켜 행하라. 그리하면 내 길이 평탄하게 될 것이며 내가 형통하리라. 아멘. 그럼 입에서 떠나지 말게 할 게 뭐냐? 하나님의 말씀이에요. 자꾸 묵상하는 거예요. 자꾸 쓸데없는 소리 한다네. 쓸데없는 소리. 죄송한 얘기인데요, 제가 이제 학교에 가서 이렇게 애들을 상대하고 이제 자원봉사 개념으로 이제 일을 해요. 그런데 5사람이 이제 일을 했다고요. 그 중에 한 분이 이제 연세가 드셨어요. 근데 연세가 드셨는데 그분은 입을 열으면 아들 둘 키우는 거예요. 아들 둘을 키우는데 아들 둘을 어디 고등학교 나왔다, 어느 대학을 갔다, 그 다음에 지금은 로스쿨을 해서 지금 로스쿨에 변호사 시험을 준비한다, 뭐 이런 얘기야. 하루도 그 얘기 안 하는 날이 없어. 만날 때마다 그 얘기야. 아이고, 이놈의 자식이 오늘 어제는 새벽 2시에 와가지고 잠도 못 잤다고. 새벽 2시까지 공부했다는 얘기잖아요 지금. 응? 그 다음에 걔 뒷바라지 하느라고 나도 잠을 설쳤어요, 뭐 이런 거. 그 다음에 이놈의 자식 그냥 막 자식 욕을 하는데 결국엔 자랑이야. 계속 그 얘기만 하는 거야. 그 얘기만. 그러니까 거기 있는 다른 사람이 듣기는 들어. 나중에 뒤에 가면 뭐예요? 또 그 얘기라고, 또 그 얘기라고. 또 한마디로 말하면 쓸데없는 얘기라. 나에게 듣는 나에게는 쓸데가 별로 없다는 얘기예요. 한번 생각해 보세요. 여러분들이 나가는 말들이 쓸데있는 말 같아요? 쓸데있는 말 하시겠죠, 여러분들은. 겨우 나와 관련된 거예요. 나와 관련되고 겨우 먹고 입고 이런 요거에 좀
생산적이고 좀 더 유익을 주고 좀 더 영향을 주고 덕을 세우고 좀 더 살리고 좀 더 건강하게 하고 뭐 이런 그런 쪽의 용어들을 그런 내용의 말들을 해야 되는데 너무너무 우리가 수준이 낮고요. 폭이 좁아. 응? 여러분 그게 뭐예요? 하나님의 말씀을 입에서 떠나게 하지 말고 이 말씀을 강론하고 주야로 묵상하고 이 말씀을 가까이 하고 아멘? 그렇게 하는 것이 내 마음의 통에다가 무엇을 담고 쌓느냐가 입력하는 거란 말이에요. 입력. 자, 오직 같이 한번 신명기 30장을 읽겠습니다. 시작. 오직 그 말씀이 내게 매우 가까워서 내 입에 있으며 내 마음에 있은즉 내가 이를 행할 수 있느니라. 자, 보세요. 뭐가 가까워요? 말씀이 여러분들에게 가까워야 돼요. 자, 여러분들 가장 가까이 있는 게 뭐예요, 요즘에? 핸드폰. 너무 뭐 딱 밀착형이죠, 뭐 밀착형이요. 집에 있을 때 여러분들이 가까이 있는 게 뭐예요? 손에 닿으면 손에 딱 집으면 하는 거 리모컨. 응? 딱 잡아가지고 빨리 해야지 돌려야지. 예? 가까이 있는 거예요. 그러면 가까이에 있는 거 그게 여러분들의 영향을 주는 거예요. 근데 뭐를 가까이 하라고요? 오늘 말씀에는 말씀을 가까이 하라 이거예요. 말씀을 가까이 하라고. 그럼 말씀을 좀 더 가까이 하게 되길 바랍니다. 제가 요즘에 제가 이제 그 학교도 나가고 뭐 이렇게 하고 하니까 제 자신을 돌아보는 거예요. 이 성경책을 제가 떨어지지 않게 가지고 다니고 막 가방에도 넣고 다니고 막 이렇게 하고 있는데 요즘에는 그런 정신이 좀 약해졌어. 솔직히 말하면 약해졌어. 그래서 제가 이 말씀을 그렇지 더 가까이 해야지. 내가 진짜 더 가까이 해야지. 라고 하는 생각을 하게 돼요. 여러분 말씀을 가까이 하게 되기를 바랍니다. 가까이에 뭐가 있어야 된다고요? 말씀이 있어야 된다고요. 내 눈에 내 귀에 들려오는 게 뭐라고요? 말씀이어야 된단 말이에요. 학교에 이제 이건 이번에 이제 얼마 전이에요. 학교에 선생님들이 학교 등교를 할 때 선생님들이 이렇게 앞에 서 있어요. 그러면 학생들이 막 슬리퍼 끌고 질질 끌고 오고 반바지 입고 오고 복장 안 갖추고 오잖아요. 교복 안 입고. 그러면 오라고 해서 이렇게 잡아 선생님들이. 그런데 그중에 한 날은 이제 두세 명이 이렇게 같이 와요. 그래서 선생님이 복장 불량해 너희들 일로 와. 이렇게 이렇게 세웠단 말이죠. 그런데 선생님 앞에서 친구들끼리 서로 욕을 하는 거예요. 욕을 하는 거예요. 그 선생님이 이놈의 자식들 아니 니들끼리 있을 때 몰라도 선생님이 있는데 욕을 해? 막 야단을 치는 거예요. 벌써 오래된데 얼마 전에 막 이야기를 하는 거예요. 이야기를 하는 청년이요. 그런데 이야기에서 한 그 남자 이제 학생인지 청년인지 모르게 하여간 장성이 있으니까. 근데 입을 열면 제가 보세요. C자가 나와. C. C. 그 다음에 개자가 나와. 개. 알기요? 개. 개자가 나와. 그 다음에 죽는다. 죽여버린다. 죽을래. 막 이런 죽자가 나와. 그 다음에 그 있잖아요. 조자. 자 보세요. C, 개, 죽, 조. 아니 짧은 그 시간 동안에 그 말로 대별을 하는 거야. 말이 그냥 입에서 그것만 나오는 거야. 그러면 얘는 친구들과 관계 속에서 말하고 듣고 하는 것이 뭐였어요? 딱 그런 용어들이야. 그러니까 그게 나오는 거예요. 그게 나오는 거예요. 그래서 우리 안에 무엇을 입력시키느냐에 따라서 무엇이 나가는 게 중요해요. 자, 출력이 굉장히 입력이 중요해요. 입력. 무엇을 입력하느냐? 그래서 출력이 되는데 입력은 물론 하나님의 말씀을 자꾸 보고 듣고 가까이 하고 하면서 묵상하고 되새김질하고 써붙여놓고 보고 듣고 하면서 계속 우리 안에 쌓는 거예요. 쌓는 거. 하나님의 말씀을 가까이 하면서 쌓는
이 가을에 여러분 그렇게 되기를 주님의 이름으로 축복합니다. 그래야 돼요. 그래야 우리의 영이 살쪄요. 영이 살쪄요. 하나님의 말씀은 생명의 양식이잖아요. 양식이잖아요. 영혼의 양식이란 말이에요. 자, 그렇게 되기를 바라는데, 자, 그러면 입력을 시켰어요. 가까이 하고 묵상하고 쫙 입력을 시켰어. 이제 나가는 게 어디로 나가요? 입을 통해서 나간단 말이죠. 입을 통해서 나가. 그런데 이 입으로 잘 나가도록, 입술을 잘 사용하도록 그렇게 해야 된다는 거예요. 자, 거기에 입에서 나가는 말도, 자, 거기에 시편 55편 11절과 민수기 14장 28절 읽겠습니다. 두 가지를 같이 읽겠습니다. 시작. 내 입에서 나가는 말도 이와 같이 헛되이 내게로 돌아오지 아니하고 나의 기뻐하는 뜻을 이루며 내가 보낸 일에 형통함이니라. 아멘. 내 입에서 나가는 말이 어떻게 돼요? 결코 헛되지 않다. 여러분, 입에서 나가는 말은 결코 헛되지 않다. 빈말로 나가는 게 아니고요. 반드시 하나님 여기 말씀에, 자, 민수기 14장 28절 시작. 여호와의 말씀에 내 삶을 두고 맹세하노라. 너희 말이 내 귀에 들린 대로 내가 너희에게 행한다. 너희 말이, 그러니까 우리의 말이 우리가 말을 하면 그것은 하나님이 듣는다는 거예요. 그러면 하나님이 듣고 그 네 입에서 말한 대로 말한 대로 만들어 주겠다는 거예요. 그러니까 여러분들, 우리가 입에서 나가는 말이 얼마나 중요한지 몰라요. 입에서 나가는 말이. 제가 이 말씀 찾아봤어요. 우리가 말하는 그 기술, 화술이라고 하는데, 자세하게 얘기할 거 이거예요. 첫 번째, 혼자서 하는 말, 다른 사람하고 얘기할 때 혼자서 할 때 3분을 넘기지 말아. 이거 3분 혼자 떠들지 말라 이거예요. 혼자 떠들지 말라. 그 다음에 초점, 아까도 얘기했던 초점이 없는 거예요. 무슨 말 하는지 모르는 거 있죠. 이 말했다 저 말했다 왔다 갔다 이렇게 하다 무슨 말 하는지 모르는 거예요. 그러니까 초점을 맞춰라. 세 번째, 추상적인 말은 하지 말라. 제대로. 그 다음에 저는 이거예요. 네 번째가 중요해요. 흥분하게 되면 일단은 침묵하라. 입을 닫아라. 흥분한 상태에서는 침묵해라. 네 번째, 의사표시를 적극적으로 해라. 그 다음에 최대한 기분 좋은 말투를 사용해라. 저는 네 번째예요. 흥분하게 되면 일단 침묵하라. 왜냐하면 흥분하게 되면 좋은 말이 나갈 수가 없어. 아까도 말했지만 씨자, 개자, 죽자 이런 말만. 여러분, 우리 입에서 나가는 출력되는 말이 헛되지 않고 그 말대로 하나님이 이끌어 가신다는 걸 생각할 때는 너무너무 우리가 생각할 게 많아요. 여러분, 입술에서 하나님의 입력된 말씀이 나가는 여러분들이 되기를 주님의 이름으로 축복합니다. 아멘. 자, 거기에 잠언 15장 23절과 25장 11절 말씀이 있습니다. 입에서 나오는, 시작. 입에서 나오는 것들은 마음에서 어디서 나온다고요? 마음에서 나오는 거예요. 입에서 나오는 것들은. 그러니까 이것이야말로 사람을 더럽게 하느니라. 사람은 그 입의 대답으로 말미암아 기쁨을 얻나니 때에 맞는 말이 얼마나 아름다운고. 사람이 깨끗하냐 더럽냐는 이 입에서 나오는 걸로. 입에서 나오는 말이 깨끗하면 깨끗한 거고요. 더러우면 사람이 더럽다는 거예요. 이 예수님의 말씀이에요. 자, 잠언 25장 11절 시작. 경우에 합당한 말은 아로새긴 은쟁반의 금사관이라. 자, 은쟁반과 금사과가 좋은 거예요, 나쁜 거예요? 쟁반인데 이게 쟁반이 플라스틱이 아니고 은으로 만들었어. 근데 은으로 만든 그 쟁반 위에 사과가 있는데 사과가 뭐라고요? 금사과야, 금사과. 가치가 있다는 거예요. 가치, 존귀하다는 거예요. 가치가 있다. 경우에 때에 맞는 아름다운 말, 경우에 합당한 말은 그만큼 가치가 있다는 거죠. 가치가 있다는 거예요. 자, 여러분, 경우에 맞는 말 하기가 쉽지 않아요. 때에 맞는 말. 옛날 시골 장터에 그 시장에 성이 박씨야.
박씨성을 가진 고깃집 백정이죠. 백지 고기 잡는 백정이 이제 장사를 하고 있어요. 근데 두 사람의 젊은 양반이 고기를 사러 왔다는 거예요. 근데 그 중에 한 사람이 이 백정에게 이렇게 얘기했어요. 한 사람이 어이 이 백정놈아 고기 한 근만 다오. 퉁명스럽게 이제 얘기한 거예요. 그러니까 백정이 예 그러지요. 그런 고기를 썰어서 이제 산 먼저 한 양반에게 고기를 줬어요. 두 번째 양반이 이렇게 얘기합니다. 어이 박서방 고기 한 근만 주시게. 이렇게 얘기한 거예요. 그래 예 고맙습니다. 그래놓고 고기를 썰어가지고 줬어요. 그런데 다른 거예요. 먼저 고기를 달라고 한 사람이 가만히 보니까 아니 양이 너무 적은 거예요. 그래가지고 역정을 내면서 이렇게 이야기합니다. 응? 야 이놈아 같은 한 근인데 이 양반 것은 나보다 2배가 크냐? 나는 왜 이렇게 적게 줘? 막 이렇게 하면서 막 항의를 한 거예요. 그러니까 박서방이 하는 얘기야. 예 손님 고기는 백정이 자르는 것이고요. 이 어르신 고기는 박서방이 자른 것이기 때문에 다릅니다. 라고 했다는 거예요. 그러니까 같은 말을 해도요. 기분을 좋게 하고 기분을 나쁘게 할 수 있어요. 여러분 그걸 꼭 기억하십시오. 경우에 합당한 말은 은쟁반에 뭐라고요? 금사과라고요. 그러니까 오늘 주보에다가 그림에다가 그걸 적어놓은 거예요. 경우에 합당한 말은 뭐라고요? 은쟁반에 금사과다. 한번 같이 해볼까요? 경우에 합당한 말은 무슨 쟁반? 은쟁반에 무슨 사과? 금사과. 은쟁반에 금사과예요. 그렇게 하려면 우리의 입술, 우리의 마음에 무엇을 쌓느냐, 입력시키느냐, 그 다음에 출력을 어떤 걸 하느냐 굉장히 다르요. 여러분 그런 축복의 사람이 되기를 주님의 이름으로 축원합니다. 자, 그 다음에 이 잠언 18장 20절 말씀 한번 같이 읽어볼까요? 18장 20절 입술의 열매인데요. 사람은 시작. 사람은 입에서 나오는 열매로 말미암아 배부르게 되나니 곧 그의 입술에서 나는 것으로 말미암아 만족하게 되느니라. 아멘. 입술에 나오는 열매로 배부르게 된다. 입술에 나오는 열매로 배부르게 된다. 여러분 어떤 말이 나가느냐에 따라서 결과가 달라요. 결과가 달라. 자, 거기에 또 잠언 12장 18절, 그다음 로마서 3장 13, 14절이 있어요. 한번 같이 읽어볼까요? 자, 칼로 시작. 칼로 찌름같이 함부로 말하는 자가 있거니와 지혜로운 자의 혀는 양약과 같으니라. 자, 여기 두 가지가 대비되어 있어요. 칼로 찌르는 말이 있고요. 약이 되는 말이 있어요. 약이 되는 말이 있어요. 여러분, 칼로 찌르는 것, 화가 났을 때, 성났을 때, 감정이 막 올라왔을 때, 그때 말하는 거는 다 칼로 찌르는 거예요. 독한 말이 나가는 거예요. 그런데 마음에 하나님의 말씀을 꽉 채워 있고, 그 다음에 은혜가 충만할 때에는 우리 입에서 뭐가 나와요? 약이 나가는 거예요. 약. 여러분 독이 나가지 말고 약이 나가는 입술 되시기를 바랍니다. 아멘. 네, 따라하겠습니다. 독이 나가지 말고 약이 나가야 됩니다. 아멘. 약이 나가야 돼요. 약. 자, 거기에도 똑같은 거예요. 로마서 시작. 그 혀로는 속임을 일삼으며 그 입술에는 독사의 독이 있고 그 입에는 저주와 악독이 가득하다. 응? 입술에는 이게 뭐예요? 이게 사두개인과 바리새인들과 믿지 않는 사람들의 그 죄악을 짓는 사람들의 입술이에요. 독이 있어. 독. 저주하고 악한 독이 나가는 거예요. 그러니까 그 말을 내뱉으면 듣는 사람이 다 죽는 거예요. 죽는 거예요. 여러분 은쟁반의 금사과, 그 다음에
열매, 입술의 열매가 배부르게 하고 만족하게 하는 거예요. 그 다음에 약과 같은 말. 이 말이 우리의 입술을 통해서 출력이 돼야 된다는 거예요. 출력되면 그 출력된 말대로 하나님이 들으시고 그 인생을 축복해 주신다는 거죠. 자, 말씀을 정리합니다. 입력, 출력이 있어요. 그런데 담는 그릇은 뭐라고요? 마음이라고요. 마음에 입력시키는 게 뭐라고요? 세상 것 아니가 하나님의 말씀을 심어라, 담아라, 가득 채워라. 그리고 출력할 때도 하나님의 말씀이 출력되게 해라. 출력의 통로는 뭐라고요? 입술이다. 입술이 독이 나가지 말고 약이 나가야 된다. 열매, 덕을 세우고 만족을 얻는 축복의 그 다음에 깨끗한 더럽게 하는 입술이 아니라 깨끗하게 하는 입술이 되어야 된다. 여러분, 그런 축복의 종들이 되기를 주의 이름으로 축원합니다. 그래서 이 가을에는 입력을 시킬 때 뭐를 많이? 하나님의 말씀을 입력시키자 이거예요. 자꾸 보고 듣고 또 말하고 하는 것이 하나님의 말씀으로 충만한 우리의 심령, 마음, 입술 되시기를 주님의 이름으로 축복합니다. 자, 마지막으로 어떤 시인의 시예요. 봄은 축복은 무엇을 타고 오나? 이거예요. 봄은 아지랑이를 타고 온다. 여름은 소나기를 타고 온다. 아니면 뭉게구름을 타고 온다. 가을은 빨간 고추잠자리를 타고 온다. 겨울은 코끝을 시리게 하는 매운 바람을 타고 온다. 수돗물은 수도관을 타고 오며 우리의 살림살이를 돕고 전기는 전선을 타고 와서 어둠을 밝힌다. 그러면 축복은 무엇을 타고 올까? 잘 보이지는 않지만 너무도 가까이에 있다. 바로 내 입술이다. 입술의 열매는 참으로 크다. 입술을 타고 뭐가 온다고요? 축복이 온다고요. 여러분, 축복, 이 입술을 통해서 하나님의 말씀이 입력되고 이 마음에 하나님의 선한 것이 쌓이고 그 다음 입술을 통해서 하나님의 말씀이 출력이 되고 그래서 그 출력된 말씀대로 축복이 되는 그런 복된 성도가 되시기를 주의 이름으로 축복합니다. 기도하시겠습니다.